సో మెయిన్ ప్రాబ్లమ్ మ్యామ్, కొంతమందిలో గురక అనేది చాలా ఎక్కువగా వస్తూ ఉంటుంది. అసలు ఈ గురక అనేది ఎందువలన వస్తుంది, ఎంత ప్రమాదకరం అనుకోవచ్చు? ఈ గురక అనేది ఇది యాక్చువల్గా మనకి జనాలు అనుకోవటం బాగా నిద్రపోతే గురక వస్తుంది, సో మంచిగా నిద్రపోతున్నాడు పర్సన్, అందుకే డీప్ స్లీప్లోకి వెళ్ళారు కాబట్టి గురక వస్తుంది అని దట్ ఈస్ హెల్తీగా అనుకుంటారు. బట్ గురక అనేది చాలా డేంజరస్. అండ్ యూజువల్గా ఇది ఇప్పుడు కామన్ కాజ్ ఏంటంటే ఒబేసిటీ. ఓకే. యూజువల్గా ఈ ఊబకాయం, ఒబీస్ పీపుల్ వెయిట్ బాగా పెరిగిపోవటం వల్ల మనకి ఈ గాలి తీసుకునే స్ట్రక్చర్స్ ఉంటాయి. సో ఈ గొంతు దగ్గర, నెక్ దగ్గర ఫ్యాట్ అది పెరగటం వల్ల ఏంటంటే మనం శ్వాస తీసుకునే నాళాలన్నీ నేరోగా అయిపోతున్నాయి అన్నమాట. ఓకే. సో నార్మల్గా బాగా ఒబీస్ ఉన్న వాళ్ళు కూర్చొని కూడా సౌండ్ వస్తుంటుంది, కూర్చున్నప్పుడు కూడా. ఓకే. జనరల్గా అంటే మామూలుగా మనం పడుకున్నప్పుడు లై డౌన్ పొజిషన్లో రాకపోయినా బాగా మార్బిడ్ ఒబీస్ వాళ్ళకి గమనిస్తే కూర్చున్నా కూడా వాళ్ళు గాలి తీసుకున్నప్పుడు సౌండ్ వస్తూ ఉంటుంది. ఓకే. అండ్ అలాంటి వాళ్ళు పడుకున్నప్పుడు ఏంటంటే మజిల్స్ అనేవి ఇంకా ఎక్కువ రిలాక్స్ అవుతాయి మన నిద్రలో ఉన్నప్పుడు. సో మజిల్స్ రిలాక్స్ అవటం, దాని చుట్టూ ఫ్యాట్ ఉండటం, వీటి వల్ల ఇంకా నేరో అయిపోతుంది గాలి తీసుకునేది. సో అందుకని కొంతమందికి మైల్డ్గా వస్తుంది, కొంతమంది హెవీ స్నోరర్స్ అంటాం, బాగా ఎక్కువ సౌండ్ కూడా వస్తుంది వాళ్ళకి. ఓకే. సో ఇదేంటంటే సివియర్ స్టేజ్, మైల్డ్ నుంచి సివియర్ స్టేజెస్ ఉంటాయి గురకలో. ఓకే. సో ఆ స్టేజ్ ఎలా ఉంటుంది అనేది మనకి వేరే టెస్ట్లు ఉంటాయి, స్లీప్ స్టడీ అంటాం దాన్ని. సో వాళ్ళు పడుకున్నప్పుడు ఒక 7 hours ఆఫ్ స్లీప్లో ఉన్నప్పుడు మనకి వాళ్ళకు కొన్ని వైర్స్ లాగా కనెక్ట్ చేసి, సో వాళ్ళ బాడీలో ఎలా రెస్పాన్స్ ఉంది, సో ఆక్సిజన్ సాచురేషన్ ఎంత తగ్గుతుంది బాడీలో, ఎన్నిసార్లు బ్రీతింగ్ ఆగిపోతుంది, దాన్ని యాప్నిక్ ఎపిసోడ్స్ అంటాం మనం. ఓకే. సో వాళ్ళు నిద్రపోతున్నప్పుడు ఒక 5 to 10 seconds ఆఫ్ టైం వాళ్ళ బ్రీత్ స్టాప్ అయిపోతుంది అనమాట. ఓకే. సో దట్స్ వి కాల్డ్ యాజ్ యాప్నిక్ ఎపిసోడ్. సో అలాంటివి వాళ్ళ స్లీప్లో ఎన్నిసార్లు వస్తుంది. సో ఈ యాప్నిక్ ఇండెక్స్ పెరిగే కొద్దీ ఆ పర్సన్ స్టేజ్ సివియారిటీ కూడా పెరుగుతూ ఉంటుంది. ఓకే. సో కొంతమంది ఈ గురకని నెగ్లెక్ట్ చేస్తూ కూడా ఉంటారు కదా మ్యామ్, అంటే నార్మల్గానే మీరు అన్నట్టు అది బాగా నిద్రపోవడం వల్ల వస్తుంది అనుకుంటారు. ఇలా నెగ్లెక్ట్ చేయడం వల్ల ఏమైనా ఇష్యూస్ అయ్యే ఛాన్సెస్ ఉంటాయి? యా, కంపల్సరీ అండి. ఎందుకంటే దట్ స్నోరింగ్ అనేది అసలు హెల్దీ కాదు మనకి. సో ఈ కంటిన్యూగా మనకి వాళ్ళు నెగ్లెక్ట్ చేసినప్పుడు ఏమవుతుందంటే మనకి ఫస్ట్ బీపీ స్టార్ట్ అవుతుంది, అండ్ ఇంకోటి హార్ట్ మీద ప్రెషర్ పడుతుంది, అండ్ ఈ గురక వల్ల ఎవ్రీ సిస్టమ్ ఎఫెక్ట్ అవుతుంది. ఓకే. సో మెయిన్ హార్ట్ స్ట్రెయిన్ అవుతుంది, ఇంకా వాళ్ళకి నైట్ అంతా స్లీప్ డిస్టర్బెన్స్ ఉంటుంది. మనం ఒక్కరోజు పడుకోకపోతేనే నెక్స్ట్ రోజు మనకి యాక్టివ్గా ఉండదు. వీళ్ళకి ఏంటంటే డైలీ డిస్టర్బ్ స్లీపే ఉంటుంది. అది సో నెక్స్ట్ ఏంటంటే వాళ్ళు ఏ పని చేయలేరు, కాన్సన్ట్రేషన్ ఉండదు పని మీద. నెక్స్ట్ రోజు మార్నింగ్ కొంచెం సేపు ఐడియల్గా 1 minute కూర్చున్నా కూడా నిద్ర వస్తుంటుంది. ఇంకా డ్రైవింగ్ చేసే వాళ్ళకి ఇది ఇంకా డేంజరస్. సో వాళ్ళు నైట్ అంతా పడుకోకుండా మార్నింగ్ డ్రైవింగ్ చేసి, డ్రైవింగ్ని సో మచ్ కాన్సన్ట్రేషన్, సో యాక్సిడెంట్ రిస్క్స్ ఎక్కువ ఉంటాయి. సో బాడీలో ఎవ్రీ సిస్టమ్ ఎఫెక్ట్ అవుతుంది. సో మామూలు పీపుల్ ఏంటంటే ఇది చాలా మైల్డ్ ప్రాబ్లం అనుకుంటారు, కానీ ఎవ్రీ సిస్టమ్ ఆఫ్ ద బాడీ ఎఫెక్ట్ అవుతుంది గురక వల్ల. సో ఎలాంటి జాగ్రత్తలు తీసుకోవడం వల్ల ఇది తగ్గుతుంది మ్యామ్? మెయిన్ ఫస్ట్ వెయిట్ కంట్రోల్ ఉండాలండి, హెల్దీ లైఫ్ స్టైల్ ఫాలో అవ్వాలి. ఫస్ట్ మన వెయిట్ రిడక్షన్కి ప్లాన్ చేసుకోవాలి. మన నార్మల్గా ఉండే వెయిట్ కన్నా ఎక్కువ ఉండాము అనుకున్నప్పుడు కంపల్సరీ ఫస్ట్ వెయిట్ రిడక్షన్ గోస్ ఎలా ఉంటే యాక్టివ్ లైఫ్ స్టైల్ అలవాటు చేసుకోవాలి, రెగ్యులర్గా ఎక్సర్సైజ్ చేసుకోవాలి, మనం బ్యాలెన్స్డ్ అండ్ న్యూట్రిషనల్ డైట్ తీసుకోవాలి, అండ్ ఈ స్మోకింగ్ కానీ ఆల్కహాల్ హ్యాబిట్స్ ఏమన్నా ఉంటే అవి మానుకోవాలి, అండ్ అదర్ జంక్ ఫుడ్స్, ప్రాసెస్డ్ ఫుడ్స్ తీసుకోకూడదు. సో ఇవన్నీ ప్రికాషన్స్ తీసుకొని వెయిట్ కంట్రోల్ అవుతే మ్యాక్సిమం ప్రాబ్లం కూడా తగ్గుతుంది.